এক যুবতী বেটি এগু সুন্দর সুন্দর অইয়া এক জোড়া রাস্তা মুখে আটিয়া গেলে, এক যুবকে দেখলে একবার চাইয়া চউখ ফিরাইলিবো। তার বাপর গুল যত সময় দেখবো, অত সময় হে ওবাদি চাইলিবো, ফেসার লাখান চাইলিবো, চউখ ফিরাইতো নায়। যত সময় দেখবো, অত সময় চাইলিবো। তার বাপর মুল ইবাদি চউখ ফিরাইতো। আর আমরার সমাজর মহিলা অকলে এমন লাইন ধরছইন, একবারে লাইন ছাড়া বেলাইনে চলাফিরা আরম্ভ করছইন। আল্লায় দিছে আস্তা স্টিল আলমারি ভরা কাপড়, বেটিয়ে ফিনতো, জামাইর সামনে ফিনবো, ও ফারা চালি লাগাইল যেখান ওখান। কিন্তু যুদি একদিন হুনিলায় ইদর মার্কেটিং লাগছে আইনালে, তাইর তালই ঘরো ভাইর বিয়া লাগছে, তে গিয়া চাচে স্টিল খুলে, স্প্রিং লাগাইল ওখান বখান। বুঝছইন নি সাব? আমারে গালিবা আপনারা। স্টিল খুলে চাচিয়ে, যুদি তালই ঘরো ভাইর বিয়া লাগে, নালে ইদর মার্কেটিং লাগে। তেউ গিয়া চাচি স্প্রিং লাগাইল ওখান বাখরে, তেউ লাগাইয়া ইনো তো আর সবচেয়ে মজার জাগা তো অইলো গিয়া তালইর ঘরর ভাই। এছাড়া তো আর মজার জাগা নাই। চাচি ওখান লাগাইয়া, কুমখান লাগাইয়া যায়। ওখানো বেড়া লাগি গেছে, আর এখান রইছে। বুঝছইন? বেটাইন্তর জুতার তলা সমান রে ভাই, কিন্তু বেটিন্তরে কুন মরগিয়ে ভাই, হিগুর তলা দেরা তুসা। হেমনে, কেন হেমনে মার? দেরা তুসা। ওখানে কিতা আলা কয় রে ভাই? কিলা না, কিলালা না, কুরালা রে ভাই, কুরালা। কুরালা ওখান লাগাইয়া আমার যে সুন্দর আটি আটি যাইবা। তেরেং বেরেং করি। ওই, তেরেং বেরেং করিয়া লাগাইয়া যাইবা। নখ বালিশ, কুল বালিশ, কাম বালিশ, যা যত জাতর বালিশ আছে, হকল জাতর মারিয়া, নাক বালিশ, কপাল বালিশ, মুখ মালিশ, টুট বালিশ, হকল বালিশ মারিলা। মারিয়া দেখি কউক্কা চান সাব, হকল সুন্দর সান্দর অইয়া এক বেটি এগু দেখিয়ে, তার ডিসপ্লে বাখরিয়া যখন রাস্তা মুখে আটিয়া যাইতে যায়, তখন এক যুবকে না চাইতে অইলেও চাইতে অইবো, কেনে অত সুন্দর মহিলা এগু যার, তার দৃষ্টি গিয়া পড়বো।